저희가 오늘 유미랑 같이 그 지방의 고등학교에 강의 내려왔어요. 그래서 지금 올라가는 길인데 날씨가 조금 흐린 것 같아요. 근데 금요일이니까 고속도로에 차들이 많은 것 같아요. 고속도로예요. 아, 언니. 고속도로. 알았어. 어째 말을 4시간 동안 강의해야 되니 말이 꼬였어요, 그래. 언니. 니도 내 나이 돼봐라. 아이고 진짜. 근데 어떻게 난 이렇게 얼굴이 크게 나올까 속상해. 야 근데 유미야, 내가 암만 생각해봐도 나 호적을 조금 가봐야 될 것 같아. 내가 얼마 전에 그 천안에 취재를 가야 될 일이 생겨가지고 취재를 막 가는데 휘발유가 고속도로에 들어섰는데 휘발유가 몇 킬로 안 남은 거야. 그래서 그 톨게이트에 가서 돈을 내면서 물어봤어. 여기 주유소 멀었냐 하니까 아무래도 요 가까운 거리는 없으니까 아마 중간에 빠져가지고 어디가 넣으래. 그래가지고 가다가 갓길로 새가지고 갔는데 정말 시골인데 주유소가 없어. 뭐 SK 뭐 이런 데도 없고 그냥 농협 알뜰 주유소 둘이 있는데 차들이 아마 안 왔나 봐. 내 차가 딱 들어서니까 그 무슨 경비실에 앉아있던 두 분이 막 직원분이? 이상가족 상봉하는 것처럼 뛰어나와. 아니 요즘에 코로나 때문에 다니는 사람들도 없고 그치. 전체적으로 그런 것 같아요. 그리고 되게 한적한 그런 주유소였는데 그래서 갔어. 그래서 이렇게 그날 이제 또 그 취재 간다고 되게 머리도 지금 풀어 헤치고 조금 화장도 하고 조금 이렇게 그 유리를 착 열었어. 유리를 착 열고서 5만 원어치 주세요. 이렇게 약간 카드를 주면서 5만 원어치 달라고 했어. 근데 그분이 이렇게 카드를 봤더니 나를 한참 바라보는 거야. 그랬더니 나는 창문을 열어놨어. 그랬더니 뒤에서 막 여주면서 와 진짜 외국인인데 발음이 너무 정확하다. 쟤들끼리 이러는 거야. 그래서 앉아지면 내가 다 듣고 있어. 아 이 사람들이 날 외국인이라고 하는구나. 그 다음에 이제 이 사람이 그 휘발유를 다 넣더니 어딘가 막 딱 정신없이 빠지면서 막 뛰어가. 그랬더니 휴지를 2개를 들고 나오던 게 이렇게 주는 거야. 그래서 내가 딱 3초를 얼굴을 마주보고 땡큐 했더니 너무 좋아하는 거야. 그러니까 그분들이 약간 외국인으로 착각했잖아. 근데 이왕 착각한 거 그래서 외국인인지 하느라고 땡큐 이랬어. 그래도 너무 좋아하더라고. 그래서 내 호적이 좀 궁금하긴 해. 그래서 언니가 땡큐하고 쏘리하고 리얼 와이드에서 리얼리? 막 이런 거를 알아가지고 요즘에 계속 그러는 거. 맞아. 그러더니 또 아는 게 있잖아요. 퀄리티, 릴렉스 아는 게 많지. 그러니까 우리 금방 와서는 그 영어 때문에 적응이 힘들다고 막 뭐라 하잖아. 그러더니 이젠 또 그 영어를 써. 나는 그랬다니까요. 내가 미용학원 다닐 때 미용학원 다닐 때 다 그때는 왜 외래어인지 그 말을 읽는 자체가 힘들었어요. 그래가지고 선생님한테 학원 선생님한테 선생님 조선말도 있는데 왜 싹 다 영어로 씁니까? 미용학원 다닐 때 왜 싹 다 영어 씁니까? 나 하나도 못 알아듣겠습니다. 이 말 읽는 것도 힘듭니다. 내 막 그랬어요. 그러니까는 아니 이게 그 외국에서 들어온 그런 재료나 뭐 이런 용어들이 있어가지고 어떻게 한국말로 바꿀 수가 없는 그런 것도 있는 있더라고요. 그래서 그런 거다 이러면서 얘기하는데 시시퍼퍼한 조선말은 하더고서는 왜 싹 다 영어를 써가지고서는 말을 하나도 못 알아듣겠습니다. 근데 사실 너도 되게 좀 찬찬히 보면 되게 좀 이국적으로 생겼잖아. 너도 좀 그런 얘기 못 들었어? 저는 이제 예전에 미용실 다닐 때 머리를 아예 그 노란 머리 있잖아요. 그 금발이라고 그러죠. 그런 아예 불이 붙는 머리. 탈제 그래가지고 아예 노란 머리 하고 그리고 또 그때는 또 화장도 또 진하게 하고 그랬단 말이에요. 그래가지고 미용실 다닐 때 나보고 이제 그 미국에서 왔는가 외국 여자 어쨌든 외국 여자라고 그랬어요 저한테. 그랬던 것 같아. 한때는 그렇게 노랗게 머리를 왜 그렇게 했는지 외모 때문에. 점점 그렇게 노랗게 머리를 하고 다니고. 근데 나는 그래서 좀 좋았던 적은 있어. 그래도 언니 나는 동양 맞아. 쪽으로 좀 생기긴 했잖아요. 근데 이제 금방 왔을 때도 되게 탈북자 티가 안 났대. 그냥 외국 사람? 약간 그래서 내가 탈북자란 말하면 다시 물어보는 거야. 진짜 북한에서 왔냐고. 그러니까 되게 러시아 그쪽에서 온 사람 토종입니다. 그런
얘기를 많이 해서 괜히 뭐 좀 이렇게 생긴 게 그렇게 뭐 나쁘진 않더라고. 그리고 이제 지하철 같은 거 막 타게 되면 이제 그 백팩을 맨 이제 외국인 남자들이 와서 말 시켜 엑스큐시면 뭐 어찌 시키면 나는 그 말이 뿜 끝나기 바쁘게 너 꼬레야 막 이래 나는 너 꼬리야. 그러니까 뭐 하여튼 모르니까 나는 한국 사람. 난 한국 사람이다. 아 그 소린가? 그거 나는 너 코리아. 그러니까 나는 아니다 나는 한국 사람이다 이런 얘기를 해가지고 되게 그랬던 것 같아. 그러니까 와 근데 우리나라는 참 좋아. 여기 봐 졸음 쉼터가 있어. 네, 졸업식 가다가 또 이제 잠이 오면 나 이렇게 절기에다 장거리 운전할 때는 이제 그 도착 시간보다 한 1시간 일찍 도착하거든요 보통. 근데 너무 일찍 도착하면은 그 이제 그 하시는 분들도 부담스러워하잖아요. 그래서 한 30분 정도는 저 졸업식터에서 자고 그치. 들어가요. 너무 빨리 시간 가면 맞춰. 좀 근데 그 부담스럽지. 근처까지 다 갔을 때 마지막 졸업식터에서 조금 자고 갈 때도 있어요. 강원도랑 맞아. 전에 다닐 때는. 근데 참 도로가 잘 됐다는 걸 여기 나는 강원도 쪽은 많이 다녔는데 이 아래 전라도 쪽은 많이 못 다녀봤거든. 진짜 간만에 오는 것 같아. 근데 되게 우리나라는 도로가 좀 다 잘 된 것 같아. 맞아. 도로가 아주 그냥 북한에서 우리 집 살 때는 밑바닥보다 바닥 있죠. 그 야 우리 그때 이사 그게. 가가지고 그게보다 더 좋잖아. 그렇지. 맞아. 그리고 되게 저런 거 있잖아. 지금 막 벼 가을하고. 저 벼. 저거 보면은 맞아. 야, 나이 들어가는가. 그 어릴 때 학교 다니거나 그 메뚜기 잡거나 이제 그 뭐 어디 아침 일찍 어디 갈 때면은 그 풀에 맞아. 편리화 신고 가다가 그 풀에 이슬이 다 젖어가지고. 맞아. 그러니까 북청이니까 되게 조금 그런 추억이 우리는 해산시에서 살아가지고 해산 무슨 감자밖에 없지. 아니 근데 풀밭이 없었어. 아유 왜요? 아니 그러니까 시내에서는 풀밭이 없지. 조금 들어가야 야 시내에서 살았다. 해산시 둬야지다 무슨 북청에도 마찬가지에 북청군에도 군에 나가면 무슨 풀밭이 있는 줄 알아요. 김일성이 동사에 딱 있고 김일성이 거기 지지도만 했다. 근데 니 풀밭 차고 다녔다며. 근데 나는 뭐야 우리 아버지가 동상 옆에서 살다가 우리 아버지가 저기 뭐야 그 꼴통통하다가 망했단 말입니다. 그래가지고 우리 집을 팔았습니다. 아버지가 아이고. 그 장사하던 아버지가 그 아버지 반도이란데. 지은 집을 그래서 팔았지. 그래 팔은 다음에 그 제넘이라는 데를 이사 갔지 뭐 거기. 북청. 네, 제넘이라는 그 곳이 있어요. 그래서 거기 이사 가가지고 가니까 앞뒤는 논이야. 그다음 논 뒤에는 강냉이밭, 강냉이밭 뒤에는 다 가수원. 야 얼마나 좋았겠어. 그렇지. 도덕질해 먹었단 말이다. 맞아. 도덕질해서 먹는 재미가 쏠쏠했지. 근데 나는 지금도 있지 유미야. 물론 이제 도시에서 살면 되게 편하잖아. 그냥 비가 새도 지붕이 살 일도 없고 그렇게 됐는데 되게 답답해. 뭔가 그거 있어요. 막 뭔가 빨리빨리 내가 되게 진짜 곱다. 요 센스 세상에 곱죠. 야 진짜 곱다. 이걸 도시에서 볼 수가 근데 이게 저기 무슨 꽃이가 말이 막 오가나 언니 도시에도 꽃이 언니 아니 근데 저런 자연스러움이 없지. 그치 맞아 저런 갖고 자연스러움. 나온 거니까. 자 맞아 임가공이지. 맞아. 아이고 여기 너무 좋다. 해만 났으면 되게 날씨가 오늘 그냥 죽이는데. 나는 언니 개인적으로 그 막 해변이랑 사람들이 막 바글바글한데 옹기종기 앉아가지고 이게 텐트 치고 뭐 이게 텐트 아니고 이렇게 돗자리 깔고 막 물놀이로 아주 그냥 그 양식장처럼 이렇게 하는 게 말고 그냥 이런 데 있잖아. 이런 데 허벌판이라도 지나가다가 딱 돗자리 깔고 이게 먹는 거를 이렇게 먹고 저런 데라고 그치. 완전 근데 남이 땅이 돼가지고 이 나라는 또 아야 되는가? 야 여기는 떨어진 졸배 주워 먹어도 법에 걸린단다. 아이고. 근데 언니 우리 이번에 강원도 아니고 가평인가 놀러 갔었잖아요. 근데 그 펜션에 들어가는 시간보다
더 일찍 도착했어요. 차 막힐까봐 새벽에 출발해가지고. 근데 거기 들어가서 이렇게 계속 돌다가 야 무슨 돌아볼 데도 없어가지고 들어가는 길에다가 거기 뭐 돗자리랑 펴놓고 있을 수는 없는 것 같아. 근데 그렇지. 거기다가 돗자리를 펴놓고 그냥 애들이고 뭐고 다른 애들도 그렇고 다 앉아 있었어요. 그리고 과자를 먹고 이러면서 있었거든요. 근데 거기 그냥 지나가는 사람들인데 어떤 지나가던 그 할머니랑 할아버지들은 지나가다가 차를 세워놓고 있잖아요. 이러는 거예요. 그래서 왜 그러지? 그랬는데 그래서 보니까 얘기하는 게 멋있다고. 이거 봐, 여기는 근데 벌써 가을이 다 끝난 것 같아. 가을 끝났죠, 저기 여기는. 아까 거기는 안 끝났던데. 근데 농촌이 되게 마음이 편해. 그냥 언제 봐도. 아까 TV를 아까 강의하다가 학생들이 질문이 그러는 거예요. 선생님, 북한에서는 김정은 닮았다고 하면은 안 돼요 해가지고 내가 죽습니다. 내가 그랬거든요. 근데 저는 막 김정은 닮았다고 친구를 막 놀리는데요, 막 뚱뚱하다 그래가지고 여기서는 뭐 누가 데려갑니까? 선선하는 누가 안 끌려가잖아, 안 데리고 가잖아요. 그래서 여기서는 자유롭게 이렇게 자유롭게 얘기할 수 있는데 북한에서는 그치. 위대한 장군님을 닮았다고. 장군님을 아유 닮았다고 해도 안 되죠. 그렇죠. 장군님 한 분밖에 안 계시는데 닮았다 했다 큰일 나지. 닮았다고 했다가 닮았니 하고서는 그렇지. 그렇지. 그래가지고 그런 친구들. 근데 오늘 강의하면서 보니까 한국 애들은 참 자유롭다. 질문도 자유롭고 그리고 그냥 행동들도 다 자유롭고 그러더라고. 그리고 되게 질문도 조금 어른스러운 질문들도 있고. 그러니까 탈북을 하게 되면 남은 가족들이 막 처벌을 받는다는데 선생님네 가족은 괜찮으세요? 막 이런 얘기도 많이 하더라고. 그래서 물론 감시는 받지만 이제 그래도 막 어디 뭐 수용소를 데려가거나 그러지는 않는다. 그러면 어떤 사람들이 수용소 가냐? 그러면 탈북자 중에서도 이제 유엔이나 국제 무대에 나가서 이제 북한의 실상을 알리고 폭로하고 이런 사람들은 이제 가족들을 이제 뭐 추방을 보내거나 이러지. 우리처럼 평범한 사람들은 그냥 감시한다. 그러니까 아니 추방을 보내거나 감시 그거를 뭐 연자제인가 그거를 쓸 수 없는 게 아니 탈북민이 이렇게 많고 없어진 사람 그렇게 많은데 그 사람들을 가족을 다 처벌하면은 김정은이 지 손가락하고 지 발가락 가지고 지가 지를 지켜야 되거든요. 그쵸. 무슨 뭐 그 저기 뭐지 나라의 무슨 수장이어도 밑에 사람들이 있어야 나라의 수장이지 뭐 지 혼자서 나라의 수장이고 지가 뭐 손가락 발가락에 지를 지켜야지 뭐 어떡하겠어요. 그러니까는 그렇게 할 수가 없는 거지 하도 많으니까. 저는 그렇게 생각을 해요. 그걸 다 합치면 아니 근데 이제 나는 갑자기 차 생각이 났는데 아 맞아. 차 차들이- 질문이 있었어요. 차 질문이 있었는데 북한은 TV를 보면은 다 벤츠, BMW, 뭐 아우디, 아우디. 뭐 일본 차 뭐예요? 토요타 뭐 이런 거밖에 없던데 북한에는 국산차 없어요 해가지고 제가 북한에 국산차가 없고요. 그리고 북한 사람들이 국산을 싫어해요. 우리나라는 국산을 좋아하잖아요. 그쵸. 근데 북한에서는 북한 일반 주민이든 간부든 국산을 싫어합니다. 외제차. 국내에서 생산하는 게 없으니까 다 외국에서 들여온 거밖에 없지 뭐. 그러니까 진짜 모순구에 금덩이를 진 거나 같지. 맞아. 아 진짜 그 차에 대해서 물어볼 때 그러더라고. 북한 사람들도 다 차가 있냐. 그래서 북한은 이제 뭐 특별한 사람들을 제외하고는 개인이 차를 자기 개인의 이름으로 소유할 수가 없다. 전체적이진 않지만 특별한 사람들은 한다. 뭐 제일 귀국자나 이런 사람들은 할 수 있는데 그리고 또 일단은 이제 도시 같은 경우에는 그렇지만 결혼식 때는 승용차를 탈 수가 있다. 근데 농촌 같은 경우에는 또
이제 차가 없어서 못 타는 경우도 있다 하니까 애들이 너무 신기하는 거야. 농촌이 트랙터 타는 데도 있지 않아요? 그렇죠. 트랙터. 내가 언젠가 말했잖아. 집이 가까우면 걸어간다고. 결혼식 날도 그렇게 된다니까 차를 어떻게 그렇게 못 탈 수 있냐, 그리고 일상이 가능하냐 이런 의심도 하더라고. 그래서 야, 우리가 암만 TV를 통해 가지고 북한의 실상을 말아준다고 해도 실제로 아이들이 북한에 대해서 너무도 모르고 있는 거야. 애들은 그렇죠. 그래서 오늘도 주의유미 TV라고 이제 구독을 하라고 또 홍보를 했죠. 아, 진짜 선전했어? 주의유미 TV하고 이제 그리고 모르겠으면 한님이라고 검색해도 됩니다. 네. 뭐 그러면서 오, 오늘 잘했어. 나는 그 생각까지는 못했어. 괜히 또 강요를 한다 할까봐. 아니 저는 얘기해도 되냐고 선생님한테 물어봤거든요. 오. 자유롭게 얘기하셔도 된다고 그러죠. 현재 한국에서는 이런 직업을 가지고 뭐 이런 거를 하더라 하고 있다. 한국에서는 한 가지 직업도 좋지만 이렇게 여러 가지 프리랜서로 직업. 하면은 이렇게 이런 직업을 해야지 먹고 살 수 있더라. 그치. 맞아. 그러면서 이렇게 얘기를 하니까 그래, 애들이 궁금증이 많이 풀렸으면 좋겠다. 근데 내가 아침에 새벽에 막 나오는데 오늘이 금요일이잖아. 그러니까 그 되게 고속도로 들어가는 입구부터 너무 복잡한 거야. 그러다가 이제 길들이 막 이렇게 합쳐지는 길들이 있는데 나는 되게 내가 초보잖아. 그러니까 이렇게 사람들이 막 이제 끼어들려고 옆에 이렇게 섰잖아. 그럼 나는 일부러 자리를 내주는 거거든. 그러니까 내가 자꾸 그 힘들게 끼어들던 생각이 나서. 근데 이게 되게 내가 옆에서 오는 차를 이렇게 끼어들겠다고 해가지고 대가리 쓱 들이미니까 내가 멈췄어. 근데 앞에 들어선 차가 이렇게 뒤꿈치서 감사하다는 신호를 안 보내잖아. 되게 괘씸하다. 넌 안 그래? 그래도 아니 나는 그래 이렇게 끼어들게 하면 나는 이걸 꼭 눌러주거든. 근데 이제 앞에 차 딱 했는데 깜빡이를 안 누르는 거야. 속으로 울컥하더라고. 아씨 그냥 내주지 말걸. 되게 그거 깜빡이 한 번 한 게 뭐라고 아침에 기분이 그것 따라 좌우지되더라는데 깜빡이 눌러주면 되게 기분이 좋을 것 같아. 참 변덕이 많습니다. 변덕이 우리 많아. 만주희 씨는. 네. 자, 우리 오늘 안전한 운전을 위해서 여기까지 하고요. 진짜 어떤 사람이 그러더라. 주의유미 TV는 주제가 따로 없다고. 근데 저희는 그래요. 뭐 주제에 따라가느라면 그렇게 뭐 예. 막 이렇게 막 그런 게 아니고 우리가 일상 탈북민들 아니면 북한에서 온 사람들은 어떻게 살고 있나 운전을 똑바로 하나